Movie Mr. and Miss, directed by Ashok Reddy. అండ్ ఇప్పుడే ఒక పాట వినడం జరిగింది ఆ మూవీలో, ఏమిటో గడవదు కాలం. ఇట్స్ ఎ వెరీ మెలోడియస్ బ్యూటిఫుల్ సాంగ్. నాకు ఐ లైక్డ్ ఇట్. అంటే దాంట్లో బోత్ మేల్ అండ్ ఫీమేల్ సింగర్స్ సింగింగ్ టుగెదర్ అండ్ వాయిస్ ఫోర్ ఫ్రంట్లో ఉండి మ్యూజిక్ ఇన్స్ట్రుమెంట్స్ వెరీ సటిల్గా, ఐ థింక్ చాలా బాగా నచ్చిన సాంగ్ అది. అండ్ సింగర్స్ కూడా కొత్త అనుకుంటా, దే సాంగ్ రియలీ వెల్. I think Yashwant Nag, music director. And the singer Yashwant Nag and Kamala. Yashwant Nag and Kamala. Singers Yashwant Nag and Kamala, they have done a brilliant job. And I'm very happy to launch this song. And I'm very happy to launch this song. And I hope this movie makes good business and good money to all the people involved. And particularly very happy thing ఏంటంటే ఒకటి, ఎవ్రీబడి ఈజ్ న్యూ. అండ్ నాకు ఆబ్వియస్లీ కొత్త వాళ్ళు అందరూ కలిసి చేస్తుంటే ఐ నో ద ఛాలెంజెస్ అండ్ హౌ దే ఫార్మ్ అ టీమ్ టుగెదర్ అండ్ వర్క్. అండ్ ఐ విష్ Ashok Reddy and the entire team of Mr. and Miss all the very best. Thank you.